กราบสวัสดีพ่อแม่พี่น้องเอฟซีเนาะค่ะ มื้อนี้พามาฟังคุณแม่เพิ่นฝันแม่น เพิ่นได้เลขมาแม่นแม่นเนาะค่ะเนาะ บ่ได้ฝัน เรื่องจริง เรื่องจริงยินเลยค่ะ โอ้ย เข้ามาแล้วกดไลค์กดแชร์กดติดตามกดซับสไครบ์ทางช่องนำเด้อค่ะ คุณแม่ครับ สวัสดีครับ ค่ะ สวัสดีค่ะ คุณแม่หยังเนาะค่ะนี่ คุณแม่ ชื่อว่าจังได๋คะนี่ คุณแม่มี่ แม่มี่จ้ะ แม่มี่ กับแม่ กับแม่น้อย แม่น้อย แม่มี่กับแม่น้อย แสดงว่าอันมาซอยงานวัดนำกันแม่นบ่คะ จ้ะ มื้อนี้ จ้ะ แต่ก็มีเรื่องแปลกๆ เว้าให้ฟัง จ้ะ โอ้ ค่ะ เกิดขึ้นเป็นเรื่องจริง จ้ะ อันมันเป็นยังไงแม่ อันที่แรกที่สุดเลย ตื่นขึ้นมาตี 2 เลยได้ยินเสียง แล้วก็เลยนอนฟังอยู่ เอ้า มันแม่นอีหยังมาเว้าอยู่นี่ โทรทัศน์คือปิดอยู่ ก็เลยว่าจั่งซี้ โอ้ ครับ บัดนี้คือมันออกมานำหมู่นี่ ก็เลยไปเปิดโทรทัศน์ เสียงอันที่เว้านั่นก็บ่หนี โทรทัศน์ก็เว้าไป โทรทัศน์เสียงนี่ก็สิเป็น โทรทัศน์อันปิดอยู่คือเปิดอยู่แม่ บัดนี้ปิด แต่นอนตื่นขึ้นมานั่น เลยมาเปิดเบิ่งว่าเสียงอีหยังกันแน่ ก็เลยมาเปิดโทรทัศน์ อ๋อ แล้วบัดนี้มันก็เป็นเสียง เอ้า ว่าซั่น แม่นเสียงอีหยังมาเว้าอยู่นี่ ว่าซั่น ก็เลยไปเปิดโทรทัศน์ เปิดแล้วก็คือเก่า เปิดก็มีเสียงนั่นคือเก่า แต่ว่าโทรทัศน์ก็เสียงเว้าโทรทัศน์อยู่ แต่ว่าเสียงนั้นยังบ่หายไป อ๋อ นึกว่ามันมานำกันกับโทรทัศน์ อ๋อ บ่แม่น ครับ ตี 2 นี่ล่ะ ก็เลยลุกขึ้นมา เอ้า ปิดก็น่า มันแม่นอีหยังกันแน่ ว่าซั่น เลยไปปิดบัดนี้ เออ ปิด ได้นั่งฟัง นั่งฟังอยู่จั่งใดจั่งค่อยว่า นั่งอยู่ก็มาได้ยิน 3278 3278 เว้าเทื่อละสองเทื่อ โอ้ แต่ว่าเว้าย้ำ 32 32 แล้วก็ 78 78 บัดนี้ตี 4 กว่าๆ โทรเอิ้นแม่ใหญ่แหล่มา ครับ แม่ใหญ่มาฟังเสียงนี่ซอยข่อยเนี่ย มันแม่นอีหยังกันแน่ ตั้งแต่ตี 2 พุ้นซะเนาะ ครับ ก็เลยเอิ้นมา แม่ใหญ่แหล่เลยว่า 3878 ว่าซั่น โอ้ แม่ใหญ่แหล่ ก็ว่าย้ำคือกัน ก็ว่าย้ำคือกัน แต่ว่าชัดอีหลีเด้ 38 38 38 78 78 เสียงอันนี้ สิเว้าเทื่อละสอง แม่นอันเดียวกันกับอันพ่อน้อยบ่ แม่น แม่น ได้ยินนำกันกับพ่อน้อย แม่น โอ้ พ่อน้อยน่ะมารุ่นเมียลาว หมู่มาเอิ้นไปเบิ่ง โอ้ ตี 5 แล้วพ่อใหญ่น้อยมา เอิ้นกันไปฟัน แม่น พ่อได้ยิน แต่ว่าโทรทัศน์บ่ได้เสียบปลั๊ก บ่ได้ถอดออกเบิด ย่อโทรทัศน์ลงมาตั้งไว้ที่นอน เสียงนั่นก็อยู่หม่องเก่า เออ พิสูจน์ บัดนี้คันว่ามีอีหยังก็ไปซอกหาก็บ่เห็น บ่เห็น ในโทรทัศน์ก็บ่มี ย่อลงมาแล้วก็บ่มี ก็เสียงก็อยู่หม่องเก่า หรือว่าอยู่ในข้างกำแพงว่าซั่น ไปเบิ่งก็บ่มีทางหลัง บัดนี้ก็ดังอยู่หม่องเก่าคือ เก่า ดังหม่องเก่า ด้านหลังบ่มีซ้ำ ด้านหลังบ่ได้ยินเลย ได้ยินตั้งแต่ด้านหน้าที่นอนอยู่นั่น อันนี้ก็เป็นอีกเสียงหนึ่งที่ได้ไปฟังนำกันกับพ่อน้อย จ้ะ แสดงว่าฟังกันหลายคนแม่นบ่แม่ สามคนนี่ล่ะ สามคน สามคนแต่หูยินบ่คือกัน หูยินนี่คือกันอยู่นี่ ยินกันอยู่ แต่ที่แรกผู้นี้หูยินเป็น เป็น เป็น 32 เป็น 32 ครับ 78 บัดนี้ก็เลยไปหา ก็เลยหูยินนำกันมันเป็น 38 โอ้ บัดได้ยินนำกันที่สองนี่เป็น 38 แม่น 38 38 78 78 ว่าจั่งซี้ ครับ นี่อันสิมาโปรดมาผายผู้ข้าบ่ ว่าผู้ข้าทุกข์ผู้ข้ายาก ก็เลยว่าจั่งซี้ โอ้ ครับ บัดนี้ก็สามแม่ใหญ่นี่ฟังคักๆ 3878 เท่าแม่ก็บ่ย้ำ โอ้ ชัด 78 ก็ชัด ครับ ชัดคักแม่น 78 ชัดคักแม่น 78 จ้ะ เออ ผมเคยไปมันเป็น พ่อใหญ่น้อยเลยมาบาดนี้ เออ 77 ที่แรกมันสิเป็นดนตรีขึ้น คือดนตรีอันการ์ตูนนี่แหม ครับ แล้วมันก็จะบอกเลข เป็นกันอยู่บ่ เป็นดนตรี เป็นดนตรี คือเป็นดนตรีการ์ตูนเด็กน้อยเบิ่งน่ะ ครับ ต่อไปก็เลยเป็นเลขตัวบอกเลขขึ้นมาเลย ครับ 38 38 78 78 โอ้ ชัดชัด ก็บ่ย้านก็บ่หยัง ก็นั่งฟังท่าหมู่อยู่ บัดนี้ก็ออกมาทางนอกเฮือน ก็มาเมี้ยนเฮือนจนว่าแล้วจั่งค่อย โอ้ย เอิ้นเพิ่นก็น่ามันแจ้งแล้วล่ะ เพิ่นบ่รบกวนน่ะ ย้านรบกวนเพิ่นก็นั่งอยู่ผู้เดียวจั่งซั้นแหละ ค่ะ นอนก็นอนบ่หลับ ก็มีแต่นั่งฟังอยู่จั่งซั้น เออ ตีใดก็แม่เพิ่น ตื่นขึ้นมาตี 2 ตี 2 บ่มั่นใจ ก็เลยว่า เอ้า มันเสียงอีหยัง ก็เลยว่าจั่งซี้ ก็เลย มันเสียงอีหยังดังกันแน่เดี๋ยวนี้ ว่าซั่น ก็เปิดแล้วเนาะ เปิดแล้วก็ดังคือเก่า ห้วย ก็ปิดโทรทัศน์ โทรไปหายายนี่ว่า มันสิมาให้ทุกข์ มันสิมาให้มี มาฟังซอยข่อยแหน่ ก็บ่ฮู้จักเนาะ ก็ให้ย้านก็บ่ย้านแนวเนาะ อยู่เฮือนผู้เดียวเนาะ แต ก็อันนั่งฟัง บัดนี้ก็ห่วยเฮ็ดอยู่บ่เป็นก็กวาดเฮือนแล้วบาดนี้ ครับ มันได้ยินเสียงสั่น เอาแม่นอีหยังกันแน่ หาเมี้ยนนำมื้อนั้นก็ได้ยินคือเก่า ครับ เมี้ยนก็บ่มีแนวเมี้ยน ว่าแต่อันหนังสือหลานเท่านั้น กับรองเท้าหลานคู่หนึ่ง เออ เพราะว่าปลั๊กโทรทัศน์ก็บ่ได้เสียบ เออ ครับ พ่อใหญ่น้อยก็เลยมา ยายแม่ย่อโทรทัศน์ลองมึงดู ว่าซั่น โอ้ย ก็ย่อลงไปตั้งไว้บ่อนนอน ก็ยังดัง ก็ดังคือเก่าอยู่หม่องเก่า ครับ อัน ข้อยขอถามคุณแม่หน่อยครับ คุณแม่ได้เลี้ยง อัน ลูกกอกลูกหยังบ่อยู่บ้าน บ่จ้ะ พระพุทธพระธรรม มีแต่พระพุทธพระธรรมพระสงฆ์ จ้ะ เด็กน้อยเด้ เด็กน้อยก็บ่มี แล้วลูกก็ไปนอนบ้านหนองกง โอ้ นำแม่เขา บ่เคยมีคนเลี้ยงบ่ บ่ อันผู้เพิ่นอยู่ก่อนผู้เป็นแฟนเด้ แฟนตายแต่ แต่อายุเรายังน้อยๆอยู่ 24 ปี โอ้ เพิ่นบ่เคยเลี้ยงลูกกอกเลี้ยงหยังติ บ่จ้ะ เพิ่นตาย ก็บ่ได้ตายอยู่บ้าน เพิ่นตายอยู่ โอ้ บ่แม่นมีคนเอาหยังมาถิ่มไว้เฮือนไว้ซานบ่ จักเนาะ คือหาบ่เห็น เอา ว่ามันผู้ใดสิมาถิ่ม เป็นเสียงเด็กน้อยว่าติ เพิ่นนำไปจากวัดนี่ล่ะค่ะ ย่านแม่นอยู่ดอก เพราะว่าเพิ่นมาอันสร้างวัด เออ ซอยพระลึกลับ คืออยู่ คันนำไปจากวัด เพิ่นมาอันมาเฮ็ดซอยเลย มาสร้าง เฮ็ดงานอยู่วัดนี่ก็พากันจ่มปากจ่มคอดีว่า โอ้ย เฮาอยากถูกรางวัลที่หนึ่ง เฮาอยากจะแม่นทุกข์แม่นยาก อยากสร้างศาลาเฮาให้มันแล้ว โอ้ ครับผม ก็พากันเว้าอยู่เด้ กันว่าอยู่ อาจสิเป็นที่มาของเด็กน้อยนำไป ก็บ่รู้ ไปบอกเนาะ เสียง แต่เป็น เด็กน้อยน่ะ แต่ว่าเป็นเสียงคือเสียงเด็กน้อย แต่เป็นเสียงคือจังเสียงพากย์การ์ตูนนี่แหม โอ้ ครับ ครับ เว้าไทยบ่คือเว้าลาว 78 78 38 38 ก็จังซี่ล่ะ โอ้ เสียงนี่เลย เสียงลาวนะ เสียงลาวล่ะ แต่ว่าพากันหาอยู่ว่าถอดต้น หา ออกย่างเข้าไปทางหลัง เออ ครัวเพิ่นก็บ่มีหยัง คันว่าขี้เกียจฮ้อง คันว่าหยังฮ้อง มันก็ต้องหนีแม่นบ่ ส่องเบิด เออ คันเฮาคนเบิดปานนั้นเนาะ โต๊ะหม่องตั้งโทรทัศน์มันก็แป๊ะๆ มันก็บ่เป็นโกนแม่นบ่ เออ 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 มันก็บ่มีหยัง เที่ยมันหมุนอยู่ในนี่ซั่นก็บ่มี เออ บัดพากันยกออกมันก็ฮ้องคือเก่า ก็ดังคือเก่า แม่น ฮ้องคือเก่า อ๋อ ยกโทรทัศน์ลงมาตั้งไว้บ่อนนอนก็ฮ้องคือเก่า เพิ่นสิมาโปรดภายที่เฮาสร้างศาลาเฮา ครับ เสร็จก็แล้วว่า ครับ บาดนี้หมู่ยินว่า 78 ตัวเพิ่น 28 28 77 28 28 77 ขี้เกียจมันก็สิบ่ฮ้องโดนปานนั้นนะเนาะ แม่นๆ โอ้ย คันคนไปต้องก็หนีแล้วครับ อันนี้มันสิฮ้อง มันสิว่าอยู่ตลอด ครับ เว้าไปสุดแล้วมันก็เริ่มต้นใหม่จังซี่แหม เว้าไปสุดแล้วก็เริ่มต้นใหม่อยู่จังซี่ ครับ ได้อัดเสียงไว้บ่ ว่าให้ผู้นี้อัดไว้ บัดนี้อัดแล้วมันเพิ่นบ่ติด เฮ็ดโทรศัพท์บ่เป็น เฮ็ดอัดวิดีโอหยังแล้วบ่เป็น โอ้ อัดบ่ติด ก็เลยมาบอกลูกสาว โอ้ อัดอยู่แฮงบ่ติด แม่น เพราะว่าอัดแล้วบัดนี้ผัดเสียงผัดบ่หันผัดบ่แม่นเป็นเสียง มันเป็นได้บ่เนาะ กดเบิ่งแล้ว แล้วสิมาบอกลูกสาวนี่ บ่ได้ยิน ไปอัดคลิปมาให้เบิ่งแหน่สูว่าซั่น เออ ก็ไปฮอดเฮือนว่าเซาเว้าแล้วว่าซั่น เออ พ่อใหญ่น้อย พ่อใหญ่น้อยหันหลังให้เซาเลย พ่อใหญ่น้อย แสดงว่าเพิ่นบอกคักแล้ว ได้ยินจำกันได้เบิดทุกคนแล้วเนาะ จ้ะ ตั้งตี 2 ผู้เดียวให้ว่าคิดว่ามาฮอดจนว่าตี 2 นั่นอยู่ผู้เดียวนั่น สิไปเอิ้นหมู่ก็เกรงใจหมู่ก็ทักพี่ทวนอยู่นั่น จนว่าตี 5 จังค่อยเอิ้น แต่ว่าตี 4 เอิ้น สิกลัวๆ เอิ้นแม่ใหญ่แหล่มา เอ้ย เอ้ย อย่าพากันขึ้นของซ้ายลูก จักแม่นหยังแล้ว จักเพิ่น จักแม่นหยัง เสียงหยังก็ยังเป็นบ่ฮู้อยู่นี่ แม่นๆ ครับ ของ แต่ที่แน่ๆ ได้ตัวดีมาแล้ว แม่น ได้ตัวดีแล้ว บ่ต้องห่วงเลย ได้ตัวดีแล้ว ได้ตัวดีมาแล้วค่ะ บัดนี้อัน มีพระองค์หนึ่งเข้ามานี่ บางก่อนหน้าจะสิเข้ามาน่ะ มาหาเลาะนี่ล่ะติ ก็เลยมาสอบถามหลวงพ่อ ครับ เพิ่นมาอัน ก่นเห็นมันน่ะ ก่นจักบาทหลวงพ่อ เพิ่นว่า เออ หลวงพ่อเลยบอกว่า ก่นจัก 7-8 บาทพอละ โอ้ ตรงกันเลย ตรงกันเลยครับ ตรงกัน เอฟซี ตัวเดียวกัน ตรงกัน ตรงกันเลยค่ะ เออ เพิ่นว่าไงบัดนี้ หลวงพ่อว่าอายุเท่าไหร่ฮะ ประมาณ 80 70 เพิ่นเลยว่าเพิ่น 90 ปี เออ ได้เดือน พ่อใหญ่นั่นแหม พ่อใหญ่ว่าคนดินเจ้าเมียเพิ่น ทายเบิ่งดูว่าซั่น เออ ทายอายุ หลวงพ่อว่าผมเสียอายุเท่าใดว่าซั่น บัดเพิ่นว่า 90 ปีแล้วที่นี่ว่าซั่น แข็งแรง แข็งแรง ผู้ก่นหินบ่ ผู้ก่นหินผู้เฒ่า เว้าหลายปานนั้น เพิ่นสิมาเอาเลข ค่ะ โชคๆ หมานๆ ร่ำๆ รวยๆ นะคะ แคปหน้าจอไว้ 327838 ค่ะ พิจารณาเป็นแนวทาง ในคลิปนี้ก็โชคๆ หมานๆ ให้ร่ำให้รวยสู่ผู้สู่คนค่ะ